西方來天使到此拜訪。 哦，你講个係該來自西方國土的使臣麼？ 正係。 不可怠慢，快快有請。 王母有命，有請西方天使。 參見東方王母娘娘。 免禮。家門前來自何方啊？相思哦，娘啊，水呀，請托吉祥啊。平凡到此，天台要拜訪啊，兩歸高樓，單講母王啊。快起去啦！年豐个女神伊麗絲，大風个化身，諸神个差使。我係西風，乘著飛羅獅子氣，我係啊，小海神俄羅斯。 母后啊，母后！原來這就係西方國土來个天使啊！侄女不得無禮，伊麗絲天使見笑了，這係𠊎个小女。見過伊麗絲天使。 講起來，𠊎等个國土毋識行恁大个禮數。 哦，該就太好了！𠊎為這位个禮數吼，就係忒多个啦。侄女，侄女知錯。 此次拜訪主要目的係為著交流，並傳達有關宙斯之妻希拉女神个旨意。 不知希拉女神的旨意究竟麼个？ 希拉女神分佢喊到婚姻女神，婦女个保護者。𠊎等羅馬人喊佢帶領子女看到光明个女神。 恁神奇哦！俄國男女婚姻時，原本女王娘所賜，已經變得無相同，全係月老來主持。侄女，侄女知錯。伊麗絲天使此次來到𠊎天界拜訪，一切由𠊎招待，這所用的禮物麼？只有𠊎女兒侄女負責，有任何需要，但講無妨。多謝母后。𠊎今晡日正配封了侄女个紫薇，馬上就有禮物了，真是太好了！唉，你這歸身白雪雪，一息仔色目就無。做毋得，𠊎愛好好摎你打點一番。當啊風啊還係吹，那咪呀，那菜呀，西羅那，哎喲，天馬布馬還係吹喏，那來呀，這來還係細囉，細呀先吧。衣領繡出七拍拖，衣身繡个百寶衣，祥雲累累又勞軍，兩旁衣袖顯麒麟，風度氣韻三長衣。強破頭啊咿呀，太皮呀，緊啊！ 聽𠊎講。恁樣講起來，𫣆身項這五彩色个衣裳，嗄變到禁止自由戀愛个枷鎖。 侄女， 侄女知錯， 你等退下吧。你感覺無快樂，係無？ 侄女心中有不平，像該千斤巨石矺我心。 你本天上一仙女，擁有煩惱亂你心。 摎你說明啊，乜無要緊啊，𠊎共有七個姊妹在天津，雖是半仙，佢也尊也敬，只不過這金鈴我等你有愛情。 你个意思係禁止人摎人相愛？ 噓，毋愛爭吵，眾神都做毋得有私煩之心，還較毋使講麼个自由戀愛。就像我自己，進前因為私自下凡，摎凡夫結為夫妻，罪犯天條，鬧得天庭大亂啊！ 該後來呢？佢兜可有結果？ 這仰會有可能啊？對求衰，翻天庭啊，仙棍條條不用情啊。此處且說三分法，不可全拋。一片心啊！ 奇怪，縱觀人个婚姻，煞無分天神對凡間有愛。該神仙自己敢做得結為夫妻呢？ 共樣乜做毋得。進前金童玉女就係因為兩人有意愛，被打落凡塵受苦，七世輪迴，最尾還係不得團圓。 若帝王無能成雙，群仙敬愛為哪樁？ 啊？這…… 聽講，該凡間男女之情，都係虛空幻影，天地久長个約定，係無可能遵守个。 哦，你感覺係真个嗎？ 𠊎識有一段回憶，佢摎𠊎講，男女之情非是虛空幻影，該兜天規正係無情个，有七彩光芒个天庭，其實啊，正係最無色彩、最無情个世界。 大膽！竟敢對仙君不敬，又恐有這番思念，順𠊎此地，天龍星，將這女運放乾淨，此刻看守。牛郎啊！大哥大姊小兄弟，這頭落山吊桂林，你還圖个無閒麼个事情？難得天時恁好，田舍加做兜仔，恁樣收成正會好啊！ 哎呀，就算係落水田，你乜恁樣講。 唉，就係咩。莫講後生無有計，搣壞身體正來拜啊神明，拜啊神明。𠊎身體盡讚頭，請你兜毋使擔心。若哥出外去做工，麼个時節愛轉家庭？哦，應該就愛轉來。到時啊，吾哥賺錢轉來，再請吾哥摎吾嫂，請你兜食酒。𫣆就一言為定囉。 啊，佢該隻恁戇个阿嫂會請你食酒，你係妄想了啦！ 著哦。欸，毋使麻煩啦，𫣆都係自家人，毋使請，毋使請。大哥，你先帶小老弟轉屋下休息吧。該你先哦，𠊎摎老牛再加一下仔，就會收工了。 哎喲喂，劍跳幾下就了，哪還枵哦？ 啊，𠊎曉得這擺爛肚个豬仔就知好事，會死也毋會做。你看該牛郎，打早做到暗，飢也無會枵。哎喲，牛郎，你食飽吂？ 𠊎毋會枵啦。 哦，好啦好啦，該𫣆俚愛先走了啊。啊，記得啊，若係若嫂無摎你準備盒餐，你就愛來𠊎屋下食啊。 多謝阿狗哥、阿狗嫂。 好咧，好好，轉去啦。好，遽遽轉去食飯了啦。你看該牛郎，分厥嫂恁樣苦毒，𠊎就像該12月个雞喙啊。 仰般講啊？ 傷心啊！ 唉。老牛，你也愛𠊎收工啊？天時還恁早咩？你肚枵係無？哦，𠊎知了，你係驚𠊎悿釦仔係無？𠊎毋會悿，𫣆俚正來耕田，你講好無啊？哦，你再無聽話，𠊎愛受氣囉。你驚毋驚？看你啊，年紀恁大了，還恁毋知世事。老牛啊！老牛，老牛，你莫嘆。風聲牛郎啊。 𠊎都知，你可知阿嫂啊？𠊎脾氣 書生好啊，來怪罪。 該阿公做阿公啊，講係出外去啊，子孫牛啊龍啊， 勤耕啊地啊，若不做啊，摎該田事做啊，秋收哪也能啊。 做生理啊。來去哦！出外做工三日辰，賺來五兩雪白銀，半天地地回家轉，愛分老弟好心情。哎哎哎哎喲，愛分老弟好心情。 啊哦，𠊎老婆轉來咧！哦，𠊎轉來咧啊！你去正過講，你去正過講。欸，老弟啊！ 老弟啊，阿公𠊎轉來咧啊！你有看著𠊎老弟無啊？剛忒去咧。哎喲，都暗暗咧啊，遽去喊佢轉來啊！做毋得！佢做事十做九無成，今年若係收成毋好，𠊎俚就愛準備食石頭講放水咧？ 哎呀，毋係啦，係準備喊佢轉來食飯啊。 放心，也毋會死。 有你恁好个阿嫂，𠊎仰會毋放心呢？ 哎哎哎哎哎，講話黏牙帶齒，你這死無良心東西呢！𠊎講你這个老公無啊心啊肝，毋歸轉屋下，毋論餔娘頭痛心亂也好也酸，對這口來質問兄弟講，就向下地下轉，枉費𠊎搭你雙眼會蒙穿，天哪，真是命來！ 好好好好，𠊎知你个病痛藥方啦。拿去。 啊，哦，仰會賰一息息錢吶？ 𠊎愛留等一息仔，分𠊎老弟牛郎个啊！ 又係若老弟！分佢錢做麼个？𠊎毋答應哦！ 嘿嘿，餔娘姐，你聽𠊎講啊！嘿嘿嘿嘿。只因𠊎父母撇世早，多虧你這位賢阿嫂，幸虧為佢多操勞，已經身家年紀已經大，好正好為佢討个好老婆啊，對喲。 老婆！老婆毋係他係傻瓜，今日做事實在差差差，你撫養佢食个用个無算數，還愛為他討娶8000花，做毋得，趕緊摎佢切西瓜，愛分家。 啊？分家？𠊎老弟勤儉煞猛，你愛摎佢繳出去，你心肝恁樣有龍頭恁樣土啊！ 勤儉煞猛，哼哼哼，該都好騙人做事。 摎騙人做事，隔壁鄰舍互相幫忙，該係當然个啊！ 哦，𠊎知你个心思，你係想愛討一個弟媳婦，你兜一家親，好欺負𠊎一 人。毋係啦，哎喲。 阿哥， 老弟啊， 你兜講个話，𠊎都聽著了。 聽著了哈，會驚哦，會驚分了。 你，𠊎願意分家。 哎呀，老弟啊，你一個人定定呢，又還吂討妻，該你愛仰般生活啊？ 哎喲，大人大種，擔心麼个？ 佢係𠊎親老弟，𠊎仰會毋擔心啊？ 𠊎無愛摎你兜駁嘴，好，你兜係親兄弟，𠊎係外人，𠊎走！ 阿哥，還係分了吧。 哎喲，做毋得，阿哥做主，阿哥做主，做毋得。 𠊎走，𠊎走！ 點啊，拿來！哎呀，拿去啊！對對對對。 無來，無來， 阿嫂，阿嫂。 點嘛！𠊎就講無來咩！ 阿哥，還係分了吧。 你這，